สวัสดีครับพี่น้องสู่ผู้สู่คน สวัสดีเช้าวันที่ 20 โอ้ ตาโหลหมด เทิงแพรวา เทิงตาน้อย หมอลำลำดีคัก หมอลำลำดีคักพี่น้อง ลำเหมิดเยี่ยมเหมิดคืน แพรวาก็ได้นอนคีบหนึ่งมั้ง ตอนนี้กำลังกินนมอยู่ หมอลำลำดีขนาด เดี๋ยวมาฟังเสียงหมอลำนำกันครับผม หมอลำน้อย ห่มผ้าให้ คุณหมอว่าห่มผ้าหนาๆ แหน่ว่าซั่น แม่เพิ่นก็พอได้เงียบ ถ้าได้เงียบจั่งได้เสียบ จักหน่อยก็สิออกไปซักผ้าอ้อมก่อน ไปซักห้องพุ้นละ ไปซักบ้านพุ้นละ มื้อนี้ภารกิจผ้าอ้อม ขี้แตกหมดคืน นี่ เทิงขี้เทิงเยี่ยว เรียกว่าหลับได้เสียบพี่น้อง ตักนมนำ ว่าแต่น้อยตื่นขึ้นมา ตื่นแต่พุ้นน่ะ ตี 3 พุ้น ก็บ่ได้นอนดอก นอนหลับๆ ตื่นๆ เดี๋ยวก็แง่แง่แล้ว เดี๋ยวแต่น้อยสิเอาผ้าอ้อมไปซักก่อนพี่น้อง มื้อนี้สิซักผ้าอ้อมก่อน ตากไป เดี๋ยวมื้อแลงจั่งสิเก็บมา เพราะว่าต้องใส่ผ้าอ้อม เปลี่ยนผ้า เปลี่ยนอันนั้นให้เพิ่น เพิ่งหยุดเด้เนี่ย เพิ่งหยุดฮ้อง เมื่อกี้ได้ยินเสียงก้อง เอ้ย เมื่อกี้นี่ฮ้องว่าซั่นนี่ แต่น้อยถ่ายคลิปเลยเซาฮ้องเลย บรรยากาศ เก็บบรรยากาศ นอนดูดนมอยู่ น้ำนมก็บ่ทันมีดอกพี่น้อง แต่ว่าเพิ่นก็ดูดกระตุ้นไป คุณหมอลาวก็ให้ยากระตุ้นมาอยู่ ยาเรียกน้ำนม มาอยู่ห้องพิเศษกันเนาะ ถ่ายไกลเนี่ย ดูดนมแล้วก็หลับจั่งซั่นล่ะ ตามธรรมชาติของเพิ่นล่ะ ช่วงนี้ก็เบิ่งเฮ็ดนานี่ไปก่อนเนาะพี่น้องเนาะ แต่น้อยคายากอีหลี ก็เบิ่งเฮ็ดนี่กับเบิ่งแม่แพรวาสลับกันไปล่ะครับผม การกินอยู่ การเลี้ยงดูจั่งใดเนาะ แต่น้อยก็สิพุ้นละ ให้น้องแข็งแรง หรือให้น้องแข็งแรง จั่งสิกลับมาถ่ายคลิปเฮ็ดกับข้าวกับน้ำ ก็เบิ่งกิจวัตรประจำวันแพรวากับเนเน่ ก็ขอขอบบุญขอบคุณหลายๆ ที่แนะนำ ทุกๆ คนที่แนะนำ ก็เฮาสิเฮ็ดตามเนาะพี่น้อง เฮา าก็สิเฮ็ดตามเฮ็ด ก็ขอขอบบุญขอบคุณที่เพิ่นแนะนำมา เฮ็ดจั่งซั้นเฮ็ดจั่งซี้เนาะ ก็เนาะ ก็ลางเทื่อเฮาก็บ่ฮู้ ลางเทื่อเฮาก็บ่ฮู้ เฮาก็บ่ เขาเอิ้นว่าเฮาบ่ฮู้เนาะ ก็ได้อาศัยพี่อาศัยน้องบอก จั่งซั้นจั่งซี้ อันใดนั่นอันใดนี่มันบ่ดี ตาน้อยก็สินำไปปรับปรุงเนาะ นี่ล่ะ ถ้าลูกเงียบจั่งได้เสียบ ให้กินนม ให้ดูดนม ช่วงนี้ก็ลงตรงลงเตียงยาก เข้าห้องนงห้องน้ำก็ยากอยู่ เพิ่นเจ็บแผลนิดนึง แต่ว่าก็เริ่ม แต่ว่าแพรวาถือว่าร่างกายโอเคอยู่ ร่างกายแข็งแรงไว ก็พักผ่อน ค่อยๆ งีบเอา ตาน้อยก็ค่อยอุ้มค่อยหยัง แต่เพิ่นอุ้มใส่รถเข็นให้ ตาน้อยก็ค่อยเข็น บ่แม่นเข็นนี่เด้ ก็อุ้ม เวลาเพิ่นเข้าห้องน้ำ ก็เบิ่งซอย เฮาบ่มีนมให้กินเนาะ จักสิเฮ็ดจั่งใดล่ะพี่น้อง ยากเติบอยู่เด้ เอาเด็กน้อย บ่ฮู้ว่าเจ็บหม่องใดเนาะ มีแต่ฮ้อง ถ้าแม่ยังอ่อยได้เด้อครับผม อยู่ในอ้อมกอดเขาก็เซาแล้ว แต่ว่าอยู่กับเฮาจักสิเฮ็ดจั่งใดบัดนี้ นอน เพราะว่าห่มผ้า เพิ่น หัวเพิ่นหันไปทางแม่ หันไปทางนม แต่เพิ่นไห้เพิ่นอยากกินนม โอเคนะพี่น้องเนาะ เก็บบรรยากาศมาให้เบิ่งตอนเช้า กับน้องเนเน่ นั่นเห็นบ่ เห็นนะ หัวข้อขึ้นละ แสดงว่ากินนม มีน้ำนมแล้วบ่เฒ่า บ่ทันมีบ่ เพิ่นก็ดูด พ่อดูดปากเพิ่นนั่นล่ะ น่ะ เริ่มฮ้องแล้ว บ่ได้ผ้าห่มคลุมหน้าเด้อพี่น้อง เพราะว่าหัวเพิ่นลงไปทางแม่ ทางนมแม่เพิ่นพุ้น เห็นบ่ แปลว่าอันนั้นอยู่ โอเคเนาะพี่น้อง เก็บบรรยากาศมาฝากพี่ฝากน้อง ขอขอบคุณหลายๆ เนาะ ทุกคำแนะนำเนาะ เก็บบรรยากาศตอนเช้า แต่หน่อยสิไปซักผ้าอ้อมมาไว้ให้เนเน่ก่อน ไปซักผ้าอ้อมตากไว้ก่อน จ้ะ เนาะ ไปก่อน ขอบคุณหลายๆ ไปก่อนครับ สวัสดีครับ